이공계생 왕의 유튜브로 돈 벌기. 안녕하세요, 왕이입니다. 이번에는 상업적으로 무료로 이용할 수 있는 무료 효과음을 소개해 드리겠습니다. 먼저 이동할 사이트 주소는 soundbible.com입니다. 일단 상업적으로 금지된 자료들도 있으니 설명을 잘 들으시고 이용하시기 바라겠습니다. 기본적으로 이 사이트는 CCL을 적용하고 있습니다. CCL에 대한 영상은 이전에 만들어둔 영상이 있으니 참고해 주시기 바랍니다. 이 사이트는 배경음악 이런 게 없고요. 효과음만 취급하는 사이트입니다. 네, 일단 파이트와 관련된 효과음 카테고리로 들어왔습니다. 일단 라이센스를 먼저 살펴보도록 하겠습니다. 먼저 비상업적 용도 표기는요. Non-Commercial 3.0이라고 붙은 것과 그리고 여기 Personal Use Only 이렇게 붙어있는 것은 비상업적 용도입니다. 우리는 유튜브에 올린 동영상을 수익형으로 사용할 것이므로 이 자료는 살펴보지 않도록 하겠습니다. 상업적으로 사용 가능한 표기는 일단 어트리뷰션 3.0 그리고 샘플링 플러스 1.0 그리고 한 가지가 더 있는데요. 여기 퍼블릭 도메인 이 세 가지 정도가 되겠습니다. 일단 저는 퍼블릭 도메인을 많이 사용합니다. 퍼블릭 도메인은 저작권이 걸려있지 않은 자료라서 마음대로 사용할 수 있습니다. 저작자 표기를 할 필요도 없습니다. 동영상을 만들 때 효과음을 넣을 때마다 저작자를 표기하려면 아무래도 좀 불편해서 퍼블릭 도메인을 주로 많이 사용합니다. 자, 다음으로 어트리뷰션인데요. 어트리뷰션이랑 어디있죠? 샘플링 플러스 1.0 요거는 저작자 표기가 필요합니다. 요거에 대한 좀 자세한 사항은 이제 CC 라이센스에서 좀 읽어보도록 하겠습니다. 네, 이렇게 돼서 샘플링 플러스라고 나와 있죠. 네, 영어로 나와 있는데요. 편하게 한글이 지원되므로 한글로 보도록 하겠습니다. 네, 일단 폐기된 라이선스입니다. 더 이상 사용하지 마세요 라고 되어 있는데요. 일단 이 샘플링 플러스라는 그 원래 라이선스가 예전에는 사용이 됐는데 지금은 더 이상 사용하지 않는 라이선스입니다. 그 이유가 요즘에는 수요가 많지 않고 다른 라이센스랑 호환이 되지 않는다고 하는데요. 상세하게 파고 들어가면 뭔가 다르겠지만 우리들이 깊게 파고들 필요는 없겠죠. 유튜브의 수익형으로 사용하시려면 저작자 표기만 해주시면 됩니다. 만약에 다른 목적이라면 좀 더 알아보시고 사용을 하셔야 합니다. 저는 유튜브 수익형 동영상에 한해서 사용하는 것을 다루므로 그 외 내용은 넘어가도록 하겠습니다. 네, 일단 이 내용을 좀 읽어볼까요? 이게 샘플링 플러스 1.0이 가지는 저작권에 대한 내용인데요. 그 내용을 읽어보겠습니다. 이용자는 다음의 권리를 갖습니다. 영리 또는 비영리 목적으로 이 저작물을 샘플링 또는 매시업하거나 그 밖에 창의적인 방식으로 변경할 수 있습니다. 여기서 샘플링이라는 거는 여기에 효과음을 그대로 쓴다는 얘기로 보시면 됩니다. 그리고 매시업 한다는 것은 이제 다른 저작물과 섞어서 쓰는 것을 이야기를 하는 것입니다. 그래서 그 밖에 창의적인 방식으로 변경해서 사용할 수 있다. 그래서 영리 목적으로, 상업적 목적으로 사용할 수 있다는 것을 이야기를 하고 있습니다. 자, 그리고 비영리 목적인 경우 이렇게 써 있는데요. 여기 비영리 목적은 우리가 읽을 필요는 없죠. 자, 그 다음에 다음과 같은 조건을 따라야 합니다. 한마디로 저작물에 저작자를 표시해야 한다는 거죠. 그래서 저작자를 표시해서 사용을 하시면 되겠습니다. 자, 그 다음으로 어트리뷰션 3.0인데요. 예, 어트리뷰션 3.0 마찬가지로 한글이 지원되므로 한글로 보도록 하겠습니다. 네, 저작자 표시 3.0이죠.
이용자는 다음의 권리를 갖습니다. 공유, 복제, 배포, 전시, 공연 및 공중수신, 포맷 변경도 포함, 변경, 리믹스, 변형, 2차적 저작물의 작성, 영리 목적으로도 이용이 가능합니다. 아래 조건을 준수하는 한 이 라이선스는 취소되거나 실효되지 않습니다. 라고 되어 있습니다. 그래서 이 아래에 있는 조건을 따라야 합니다. 저작자를 표기해야 사용이 가능합니다. 네, 그래서 저작자를 어디든 이제 적절한 방식으로 여러분의 동영상에 표현을 해주시면 되겠습니다. 자, 이렇게 해서 라이센스에 대해서 좀 살펴봤고요. 실제로 좀 검색을 해서 사용을 해보도록 하겠습니다. 일단 사이트 메인으로 가서 보시면 네, 이렇게 카테고리가 좀 많이 있는 것을 볼 수가 있습니다. 영어로 써 있으니까 한글로 번역해서 좀 보도록 하죠. 네, 여러 가지 많이 써 있죠. 뭐 아이 소리, 뭐 폭풍 소리, 자연 소리 해갖고 여러 가지 소리들이 많이 있는 것을 보실 수가 있습니다. 일단 원문을 보고 예시로 몇 가지 검색을 하는 걸 보여드리겠습니다. 만약에 나이프 효과음을 찾고 싶으시면 나이프라고 검색을 합니다. 그러면 이렇게 어트리뷰션이 있고 퍼블릭 도메인이 있습니다. 퍼블릭 도메인을 한번 들어보죠. through knife 해갖고 나이프를 던지는 소리가 되겠네요. 자, 다음에 샬픈 나이프라고 되어 있는데요. 나이프를 가는 소리겠죠, 아무래도. 들어가서 볼까요? 네, 나이프가 가는 소리를 들을 수 있었습니다. 그래서 저작자가 J 브라보라고 되어 있네요. 그래서 이 사운드 효과음을 사용하시면 어트리뷰션 3.0 라이선스에 따라서 J 브라보라는 저작자를 표기를 하시면 되겠습니다. 자, 그 다음에 다른 것도 좀 검색을 해볼까요? 요번엔 사이렌을 검색해보죠. 사이렌. 마찬가지로 퍼블릭 도메인이 있죠? 사이렌 노이즈, 사이렌 소리를 한번 들어보겠습니다. 네, 사이렌 소리 이렇게 되어 있죠? 그 다음에 경찰차 소리가 있나 한번 볼까요? 네, 있네요. 샘플링 플러스라는 라이센스가 걸려 있습니다. 한번 보도록 하겠습니다. 이러한 사이렌 소리가 되겠는데요. 마찬가지로 여기도 샘플링 플러스도 저작자를 표기하는 거랬죠. 여기 by 뭐뭐라고 써있는 이 분에 의해서 이게 기록이 되었다라는 의미가 되겠는데요. 저작자 표기는 요거를 하시면 되겠습니다. 자, 마지막으로 하나만 더 살펴보도록 하죠. 크라우드라고 해갖고 좀 붐비는 소리가 되겠는데요. 이런 거는 상업적으로 사용할 수 없으니까 쓰지 마시고 퍼블릭 도메인 이런 거를 사용하시기 바라겠습니다. 어트리뷰션이나 네, 레스토랑스라고 된 레스토랑스에서 좀 붐비는 소리일 것 같은데요. 한번 들어보죠. 네, 식탁 소리도 나고 그렇게 되어 있네요. 자, 그 다음에는 또 뭐가 있을까요? 크라우드 부. 이거 퍼스널 유즈니까 넘어가도록 하고 다른 거.
휴지 크라우드, 이거가 좀 제가 찾는 거일 것 같은데요. 한번 들어가 보죠. 네, 제가 찾는 자료는 아니었습니다. 어쨌든 이분 저작자를 표기해서 사용을 하시면 되겠습니다. 이 정도 이제 소개를 해드렸는데요. 이 정도면 이제 필요한 정보는 모두 소개해드린 것 같습니다. 잘 활용하시기 바라겠습니다. 시청해주셔서 감사합니다. 더 많은 정보나 새로 업로드된 영상을 받아보시려면 구독 버튼을 눌러주세요. 감사합니다.